মোবাইল যেরায় ধরছইন দুইও আত দি, আমি আল্লার ওয়াস্তে আল্লার দোয়াই দিয়া কইয়ার মোবাইল লামাইলাও। আমি থুড়া বাদে কইমু আধা মিনিটে, কওয়ার লগে লগে লামাও, তো বুঝা গেল আমারে সম্মান দিছো, আল্লারে সম্মান দিছো। আল্লার দেওয়া মোবাইলো করি নেও, মেমোরিত করি, অগুত করি নেও। ইতা মিডিয়া সেডিয়া মোবাইল হুদ্দা এখারে আর একদম ফালতু জিনিস, কমপ্লিট ফালতু, ইতার কুনু ফায়দা নাই। আল্লার নিয়ামত, আল্লার দেওয়া মেমোরিত করি নেও, যে মেমোরিত নবীজির ডাউনলোড অইছিল, আর ডাউনলোডে ডাউনলোডে কোরআন হাদিস আইছে, ইটা কুনু তার যন্ত্রত জমা নায়, ডাউনলোডে। অগুন লামাও, আল্লার দেওয়া যে কম্পিউটার, কম্পিউটার থাকি, বিমান থাকি, রকেট নক্ষত্র থাকি, ইশারা থাকি দামি অইলো মানষর ব্রেন। অউ ব্রেনো করি নেও, কল্লা জারাই আবার মোবাইল ধরলায় কেনে? কল্লা জারাইরে সমর্থন কররায়, আবার মোবাইল ধররায়, তার মানে অভ্যাসে পরিণত অইছে। ভাই, আপনার মোবাইলর লাইট নিবা, হন্তাই করো। চেষ্টা করো, আল্লার দেওয়া মেমোরিত করি নেও, কও ইনশাআল্লাহ। তউ জীবনে কাম আইবো। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জুরে জুরে, লা ইলাহা ইল্লাল্লাহ। মাইকম্যান সাব, আপনার মাইকে ইতা করে কেনে? ইগু টানে কিতা লাগি? অগু লাইন করিয়া দেউক্কা। আমরা মাইকর তো অভিজ্ঞতা আছে আমরার। না, মেঘে ঠান্ডা অইগেছে। সাব অকল, পেয়ারা হাজিরিন, হযরত সামিঈনে কেরাম, জনাব সভাপতি সাহাব, উলামা হযরত, মহিলা মাদ্রাসা, মা বইন অকল, মাইকর আওয়াজ যতদূর যার, বাপ ভাই অকল, যুবক তরুণ নওজোয়ান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাশাআল্লাহ, যেগুরে আলেক লইছো তো বালা, আর এগুরে যে লইলায় না, এরার কিতা অইতো? অর্থাৎ খলে খলে লইছইন। না, না, আলেক ছোট করি। এই পৃথিবীত সব থাকি সুন্দর ধর্ম ইসলাম, তার জ্বলন্ত প্রমাণ কয়টা, তা থাকি সব থাকি পয়লা প্রমাণ অইলো, এক মুমিনে সালাম করলো আর ইগে ওয়ালাইকুম সালাম, দুইওটার মানে অইলো কি শান্তি। এটা কি আর বালা শব্দ আছে নি? পেয়ারা হাজিরিন, কউক্কা আপনারা সমর্থন করউক্কা। এই পৃথিবীত যত ধর্মাধর্মী সারারে আমরা সমর্থন করি, আর অউ কারণে কেউররে ঘিন করি না। মগর ইসলাম এসা এক মজহব, আপনে সালাম করলা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ কইলা, আর ইগে আর ঘুরিয়া আইন কইলা, উত্তর ওয়া আলাইকুম আসসালাম। দুইওটার অর্থ অইলো কি? শান্তি, শান্তি, রহমত অউক। ইলা কুনু ধর্মাধর্মীত নাই, গুড মর্নিং, কিতা কিতি ইভিনিং। কিন্তু ইসলামো যে আওয়াজ, হইলাও মুসলমান, আল্লাহ তাআলা কে হর বাত কো মান। অউ অইলো কি মুসলমান। আর যদি আল্লার কথারে মানে না, তে মুসলেহমান ইগু। আর মান আর হুশ অইলো মানুষ। মাত বুঝছইন নি? মান আর হুশ অউ মানুষ। কলিমা পড়িয়া ইমানর গাছ লাগাই দিছে। অউ ই মানষর ইজ্জত আছে জীবনে, মরণে, কবরে, হাশরে, বাড়িত, মাদ্রাসাত, গাড়িত, নদীত, সফরো, প্রবাসো, দেশো, হকল জাগাত আল্লায় কইতরা, যখন ইমানর গাছ তোর ইমানর সিমো লাগাই দিছত, তোর আর বেইজ্জতি নাই, যেবায় যাইবে ইজ্জত। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জুরে জুরে লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনা মাফ কর। ধৈর্য ধরউক্কা, ইনশাআল্লাহ, লাইটর ব্যবস্থা আল্লায় করাইবো। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ভাই, আমরা জিকির করিয়ার লাইট গেছে, কাজে এই জিকিরর লগে আসমানো ফরিস্তা অকলে জিকির কররা, মালায়ে আলাত একটা গাছ আছে, ই গাছর ডালে ফালে লতায় ফল ফুরুটও আছে, যেলা দুনিয়ার গাছ বিরকো ফল ফুরুট ধরে, ইমানর গাছো যেরার ফল ধরিলিছে। এখন মালায়ে আলাত, আর রহমানু আলাল আরশি ইস্তাওয়া, الذين يحملون العرش ومن حوله। আল্লাহ তাআলা যেনু মসকুন, আল্লাহ তাআলা তান সিংহাসন লইয়া যেনু, অউ অনু ইমানর গাছো, দুনিয়ার গাছো ফল ধরলে, জারা মারলে ফল পড়ে, ইমানর গাছো জারা দিলে, আমি আপনারারে মজা লাগবার লাগি এক্সট্রা মাতিয়ার না। قرآن موجود ہے، قرآن دلیل ہے۔ قرآن مجید میں اللہ جل جلالہ عم نوالہ فرماتا ہے، 13 পারা সূরা ইব্রাহিমো আল্লায় কইতরা, ইমানর গাছো যেরার ফল ধরছে, লাড়া দিলে জমিনর গাছো যেলা ফলআলা গাছো লাড়া দিলে ফল পড়ে, ইমানদারর আপনার গাছো যে সময় লাড়া দিবায়, তখন ইমানর ফল পড়ে আসমানো মালায়ে আলাত। কউক্কা সুবহানাল্লাহ। আমার ভাই খিয়াল আছে নি? মাত হুনরা নি? মুমিনে যে সময় কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহ কইয়া বেটাইন বেটিন্তে ইমানর গাছ অনু লাগাইয়া থইন, ই গাছ ইগু, ই সিম ইখান মাঝে মাঝে ডিলেট হয়, রিজেক্ট অইযায়। অউখানরে রিচার্জ করবার লাগি, চার্জ দিবার লাগি, অউগুলা মজলিসো গিয়া বইলে life time recharge এবং এমবি ফুল অইযায়। কও সুবহানাল্লাহ। অউ 3 টেকার বা 30 টেকার মোবাইলরে মাঝে মাঝে রিচার্জ না করলে তো ইগু চালু রইতো নায়, রইবো নি? এমবি ভরা লাগবো। আল্লায় কইতরা লাইফ টাইম যেখান দি আমি আল্লারে পাইতায়, বেহেশত লাভ করতায়, ইনু যে ইমানর গাছ লাগাইয়া থইছো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লাইট নিবাউক্কা আপনে, অখান কইয়ার আমি। আমার ভাই অকল, ইমানর লাইট আর ইমানর মেমোরিত করি নেও ফায়দা অইবো। কিয়ামতর দিন আল্লাহ তাআলায় বাহানা জুড়িবা। অউ ইগু মাঝে মাঝে রিচার্জ করা লাগে, আর নায় জ্বলি যায়, ডিলেট অইযায়, এমবি শেষ অইযায়, গুনা খাতার কারণে। অউ আল্লায় কইতরা তুমি তাইন, فإن الله, হাদিস মে আতা হ্যায়, আমার মৌজু ইগু নায়, প্রসঙ্গে তুলনা মাতিলে অর না। فإن الله تعالى يحيي القلب الميت بنور الحكمة। তুমি তাইন নূরর, কোরআনর আলোয়, কোরআনর নূরে তুমাতানর ইমানর জঙ্গারালা দিল যেখান গুনা করি মুর্দা অইযায়, আসমানো এলান অয় যে ফালানা বন্দা গুনার সববে, গুনার জন্য, বেশি গুনা করার কারণে হে আছে জিন্দা, টেকা পয়সা সারা, অইলে ইগু মরি গেছে গি, দিল মরি গেছে, অর্থাৎ রিচার্জ শেষ। তো কিতা করতায়? বুলে, দৌড় মারো, মাদ্রাসাত যাও। গিয়া মাদ্রাসার মহিলা, পুরুষ, হুজুরর লগে মুলাকাত করি, হুজুর, নমাজ উমাজ পড়তে ভালা লাগে না, দিলো খালি গুনা গুনা ভাব অয়। অউ টেকা 5000 দিলাম বা 500 দিলাম, দোয়া করবা আর অলা আল্লায় মাঝে মাঝে আনতা। অউ তুমার ইমান চার্জ অইগেলো, আর তুমার চালু অইগেলো গি ইমানি খেলা, আর দুনিয়া আখেরাতো তুমি আল্লারে রাজি করলায়। বেহেশতর সিট কনফার্ম করার, দুনিয়ার সিটরে কনফার্ম যদি করইন, এড্রেস দিয়া পয়সা দেওয়া লাগবো না নি? মাতইন না কেনে আমার লগে? আরে বিমানর টিকেট যেনু যাও করতায়, খালি ডকুমেন্ট যদি দিয়া কও আমি চৌধুরী সাবর বড় ছেলে, বুলে পয়সা কানো, বুলে পয়সা নাই, অইবো নি? লাগবো না নি? আপনারা মাদ্রাসাত যদি আইয়া মাঝে মাঝে দেখা দেইন না, ইমান মরি দিবো, একদম আমি লেখিয়া দিমু, লেখিয়া দিমু। ইতা গান বাজনা আর বাজারর টাট্টুর টাট্টুর করিয়া ইমান তাজা অইতো নায়। মাদ্রাসাত যাওয়া লাগবো। বুলে বছরো জলসা আইলো আর কয়টা দিলাম, অইতো না। নু আলিম জুবন না, অইতো নায়। এইটা মাদ্রাসার আল্লার গেছে যাবার অফিস দুনিয়াত। এই অফিসো মাঝে মাঝে দুখ সুখ গিয়া শেয়ার করা লাগবো, হুজুরর লগে সিনামিনারি লাগবো, বাইচ্চাইন্তরে আতাইয়া দেওয়া লাগবো, মেয়ে অকল অইলে মা অকল যাওয়া লাগবো, আর ছেলে অকল অইলে বাপ অকল যাওয়া লাগবো, মেয়ে অকলরে মেয়ে অকলে। খালি লন্ডনি পয়সা আর বিমান আইতরায় যাইরায় আর হুজুররে মাদ্রাসাত যাও না কেনে, কেনে কিতা অইছে? ইনু না গেলে আল্লা পাইতায় নায়, পাইতায় নায়। জমিনো মাদ্রাসা, মাদ্রাসা না অইলে অইতো না। ইটা আল্লাহ তাবারাকা ওয়া তাআলার প্ল্যাটফর্ম দুনি। প্ল্যাটফর্মো যদি যাও না, বিমানবন্দরো যাও না, বন্দো গিয়া যদি কয়, "হে, আমি 10,000 টেকা দি টিকেট করছি, আবার বিমানবন্দরো যাইতাম কেনে ইয়ার বলো, আমি বন্দেদি যাইমু", অইবো নি? বিমানবন্দরো যাওয়া লাগবো। তো গিয়া লেন অইবো, বাদে আমি হকলতা অইবো। ইটা বিমানবন্দর বেহেস্তর, কও সুবহানাল্লাহ। রব্বে কাবার কসম, মাদ্রাসার আলিম অকলর লগে যদি সম্পর্ক রাখো না, শেষ। হজরত, আপনার ইটা ডিলেট, ক্যান্সেল, আর অইতো নায়। বুলে, "না, আমার লন্ডন পয়সা আছে, পাঠাই দিছি", কাম অইতো নায়। যদি সম্ভবর ভিতরে যতটুক আলিমর লগে মিলো, বাইচ্চাইন্তর লগে মিলো, অউ যে বাইচ্চারে আমি আতাইয়া দিছি আর আপনারা পয়সা দিছইন, হেরেদি কাম কিতা অইছে জানো নি? কইতাম নি? আরে বেহেশত ওয়ালি সিট কনফার্ম হো গিয়া। কও সুবহানাল্লাহ। ইয়াদ রাখনা চাহিয়ে, স্মরণ রাখতে লাগবো, মরার বাদে দ্বিতীয় কুনু মাত নাই বুলে আমি জমাতে ইসলাম, আমি সাদি, আমি সাহেব কিবলা ফুলতলি, আমি অতা, আমি ইতা না। ইতা করো তুমার দুনিয়ার সাংগঠনিক, ইতা তো শৃঙ্খলা ঠিক আছে, কিন্তু মরার বাদে দুই মাত, অউ দুই মাত, ইয়া তো জাহান্নাম ওয়ালি সিট দুজখর, ইয়া তো জান্নাত ওয়ালি সিট দুই মাত। তো হাম সবকু আল্লাহ তাআলা নে পয়লাউ খেলা খতম করি দিছইন, ইমান, ইসলাম, নবীর উম্মত বানাইছইন। আমরা আর দুজখো যাইবার লাইনও নাই। কও সুবহানাল্লাহ। কিলা যাইমু দুজখো? দুজখো যাইবার কিলা লাইন দিবো? আমরা মাদ্রাসা লইয়া পাগল, তালবাইন লইয়া পাগল, মহিলা লইয়া পাগল। এক মহিলায় আরবিতে খুতবা দের, আরবিতে হাদিস পড়ের, আমরার হৃদয় ঠান্ডা অইয়া চউখেদি পানি আইয়া। অউ তো অতাউ কাম আমরার। আমরার তো খেলাও দুনিয়াত অতা। ঠিক না বেঠিক? আমার ফুড়িন পড়উক না, কিন্তু অইন্যর মেয়ে পড়িছে, আমার হৃদয় ডিসপ্লে ঠান্ডা অইয়া কইয়ার, মাশাআল্লাহ। ও হুজুর, আমি আইছলাম এমনে হুনিয়া যাইতাম, জানে আর জানেন না, গরিব মানুষ, টেকা 100 দিয়া শরিক অইলাম। ই মেয়েটা কার? বুলে, ইগু আর কইও না, অলা অলা। বুলে, মাশাআল্লাহ, আরো আনউক্কা মেয়ে অকল। অউ যে সমর্থন করলায়, কুন আলিমান, আও মুতাআল্লিমান, আও মুআল্লিমান, আও মুস্তামিআন, আও মুহিব্বান। ও ভাই, চাইরোটা করো, চাইরোটা যেকটা সম্ভব অয়। আর পারো না লাস্টর, আও মুহিব্বান। হাদিস মে আতা হে, মহব্বত কিলা? আলহামদুলিল্লাহ। আর পারো না, চাচাজি, মামাজি, অউ 500 টেকা নেউক্কা। আমি এদিন অবায় যাইতেই মাদ্রাসার সালানা বাৎসরিক প্রোগ্রামো তারা পুরস্কার বিতরণ কররা, একটা মেয়ের নাম কইছইন কি প্রথম স্থান লাভ করিলিছে। আমি যাইতাম পারছি না, তাড়াহুড়াত আছলাম। 500 টেকা দিবা, অউ যে দিছইন, কারবার অইগেছে, একদম লাম্বা বিমানর টিকেট ওকে অইগেছে। কও সুবহানাল্লাহ। অউ অতা বাহানা মুসলমান। মানুষ, মান আর হুশ, তুমার আবার বেইজ্জতি কেনে? তুমি লাত খাও কেনে? কেনে তুমার নসিব অত, তুমি অত হতাভাগা কিতা লাগি? তুমি কলিমা পড়িছো, ইমানর গাছ লাগাইছো, সিম হামেশা রিচার্জ, ওয়াজো যাইরায়, মাদ্রাসাত মাঝে মাঝে যাইরায়, বাইচ্চাইন্তরে, এতিম বাইচ্চাইন্তরে আতাইয়া দিরায়, মাদ্রাসার বাইচ্চা আর এতিম উতিম নাই, অউ যেগুরে পাইবায়। আল্লায় সওয়াব দিলাইবা এতিমর, কিলা? আমরা 27র দিন খালি কই, কুন দিন শবে কদর, কুন দিন শবে কদর, কই না নি? ইগু তো কেউরর জানা নাই। অউ হুনিলাও শিয়ান্তি মাত, সামনে রোজা আইয়র না নি? শবে বরাত, আল্লায় কোরআন শরীফো কইছইন, আগরবাতি, মোমবাতি জ্বালাইয়া হুরুতারে দিয়া দৌড়াইয়া, ইতার লাগি শবে বরাত নায়। শবে বরাত, শবে বরাত আছে লাইলাতুম মুবারাকা। নবীজি খান ইতা সারা ঠিক আছে, শবে কদর ঠিক আছে, শবে বরাত উল্লেখ অইগেছে। 14ই নিসফে শাবান নবীজিয়ে জন্নতুল মদিনার কবরস্থানো কান্দিছইন, আয়েশায় পাইছইন, কুনু এখতেলাফ নাই। কেউ এখতেলাফ করইন কইও, তুমার এখতেলাফ লইয়া তুমি তুমার হনো থাকো। তুমি তুমার বাড়িত উলুর বিচি, হরাসর বিচি রান্দিয়া খাও, তুমি তুমার শবে বরাত করিও না, দয়া করি আমরারে বাধা দিও না। আমরা শবে বরাত করতাম। হ্যাঁ, আমি সংক্ষেপে মাত এখান মাতি দিছি, কেউররে কুনু আঘাত করিও না, কুনু ধর্মত, কুনু ধর্মত আঘাত নাই। হাম মানবতা হামে চাহিয়ে। তিরমিজি শরীফ কি রেওয়ায়ত, খায়রুন নাস মান ইয়ানফাউন নাস। আমার ভাই অকল, কুনু ধর্ম, কুনু উপাসনা নয়, কেউররে আমরা বাধা দেই না, ঘিন্না করি না। আর আমরার ইসলাম ধর্মরে ফেহলাইতে, আমরার কোরআনরে ফেহলাইতে, এই ইসলামরে, ইসলামর ঝান্ডারে উড্ডীন করতে, বুলন্দ করতে, নবীর দ্বীনরে ফেহলাইতে, কুনু বাতিল, কুনু ভণ্ড আর কুনু বেদাতি, তিন মাত মনো রাখিও। বাতিল, বেদাতি, ভণ্ডর লগে আমরা একমত হইতে পারি না। বাকি সাংগঠনিক সাহেব কিবলা আর সাদি আর সুলতানুল মাশাইখ আউলিয়া শাহজালাল মুজাররদে এমনির অনুগামী, অনুসরণকারী, যাইন যে সংগঠন করো, কুনু বাধা বিঘ্ন নাই, কুনু চিন্তা নাই। আল্লাহ তাআলায় কইবা, "আও রে, এক কোরআনে করিম, এক কলিমা, এক কলিমায়ে শাহাদত, তাব্বাত ইয়াদা, কুল হু আল্লাহ, ইজা জা, আরাইতাল্লাযী, আলাম তারা।" কোরআনর আরম্ভণি থাকি শেষ পর্যন্ত এক কোরআন। আস্তা দুনিয়া ঘুরিয়া হারলাম কয়েক দেশ গিয়া ভাই, আল্লাহু আকবার। আরব, আজম, America, London, German, Japan, Kuwait, Dubai, যেনু যাই, আমি তো লক্ষ্য করলাম এক আজান, ঠিক না বেঠিক? এরে এক কোরআন শরীফ, এক আলহামদু, কুনুখানো তো বেশকম নাই। বেশকম আমরার অইলো কি বেদাত, আহলে বেদাত, আহলে ভণ্ড আর আহলে বাতিল। এরার লগে জীবনে আমরার হবে না, বরঞ্চ এরা যদি বাধা দাঁড়ায় ইসলামর ঝান্ডারে উড্ডীন বুলন্দ করতে, আমরা জীবন প্রয়োজনে দিতে যেমন প্রস্তুত, জীবন নিতেও প্রস্তুত। মাত বুঝাইতাম পারছি নি? প্রয়োজনে জীবন দিতে প্রস্তুত, জীবন নিতেও প্রস্তুত। এই বেদাতি ভণ্ডামির লগে আমরা নাই। বাদবাকি কুনু এখতেলাফ নাই, সাংগঠনিক যেছায় চেষ্টা করো, কোরআন তো এক, নমাজ তো এক, হুকুম তো এক, কলিমা এক। কুনুখানো হুনছো নি বুলে জমাত যেরায় করইন, এরার কলিমায়ে তৈয়বা ইগুর লগে আমরার মিল খার না, আছে নি না? কোরআন, হ্যাঁ? তে তো আর ইনো সমস্যা কানো? কুনু মাতও নাই। সামনে রোজার শবে কদর, 27র দিন পড়ে নি হুজুর, কুন দিন? আল্লার দুয়াই ঠগ খাইও না। ইটা বেলেগ মাত। ঠগ খাইও না, আমি হিকাইয়া দিলাই, দিতাম নি? অউ পয়লা রাইত থাকি ইদর রাইত পর্যন্ত শবে কদরর 27র নিয়তে যাইন যে আমল করবায়, আল্লায় হর মুহূর্ত শবে কদরর সওয়াব দিবা। মাত বুঝাইতাম পারছি? পয়লা রাইত থাকি তেরাবি, তেরাবি ছাড়িও না, 20 রাকাত পড়িও। এক রাকাত তেরাবি পড়িলে 20,000 নফল পড়ার, রমজান ছাড়া অইন্য রমজানো, গয়র রমজানো 20,000 নফল পড়িলে যত সওয়াব, রমজানো এক রাকাত তেরাবি পড়িলে অত সওয়াব। আরো এক রাকাত পড়িলে আরো 20,000, কত অইলো? 40,000 নেকি আল্লায় দিলা। আর হজরত বিদেশ গিয়া টেকা কয়েক লাখ পাইছইন বা কুটি, কিতাব কয়েকখান লই আইছইন, ইংলিশে মিংলিশে আরবিয়ে মিলাইয়া কইতরা, "আমার আলমারিত আছে আলমিরাত, কিতাব দেখিস গিয়া। তেরাবি আসলে ই 20 উশ পড়া লাগে না, 7-8 পড়লে অইবো। তুমার কিতাব লইয়া তুমি থাকো।" দোয়াই আল্লার বা, আমরা তুমারে বাধাও দিয়ার না। আর আমরার 20ও আইয়া তুমি বাধা দাঁড়াইও না, দয়া ধর্ম করি। মক্কা মদিনাত 20 রাকাত লক্ষ লক্ষ মানষে পড়িতরা, সারা জীবন পড়িরা, পড়িবা। মদিনাত লক্ষ লক্ষ মানষে 20 রাকাত, মক্কা শরীফ 20 রাকাত নমাজি তেরাবি, 20 রাকাত, 20 রাকাত, 20 রাকাত। আপনে বিদেশ গিয়া কয়েক কুটি টেকার মালিক, দেশে বিদেশে মিলাইয়া বাড়ি আরো কয়খান, আমরা তো খুশ, আমরা একমত। আপনে মুফতি কানো অইলা? আপনে ই ফতোয়াটা দিয়া কিতা লাগি মানষরে বেচিনি গলাত ফালাইতরা? থুড়া অইলেও নেকি বেশ করতে দেও না। রমজান, অবাস্তব মাতিলাম নি? রমজানো একবার যুদি খালি কইন আল্লাহ, মাত খেয়াল কররা নি? সুবহানাল্লাহ, এক আয়াত পড়ইন। রমজান ছাড়া বাকি 11 মাসো আপনার 83 বছর, 4 মাস, 10 দিন নন স্টপ ঘড়ি দেখিয়া নফল এবাদত করলে 83 বছর, 4 মাস, 10 দিন যে নেকি, রমজানো এক মুমিন এক মর্তবা আল্লাহ শব্দ কইলে অত নেকি অয়। কউক্কা সুবহানাল্লাহ। খায়রুম মিন আলফি শহর। খালি 27, 27, মাংস আনতাম, মাছ আনতাম, ইতা তালাশ করিয়া ঠগ খাইও না। আল্লায় যখন অফার দিলাইছইন, রমজানর প্রথম রাইত থাকি ইদর দিন রাইত পর্যন্ত যুদি শবে কদরর নিয়তে নমাজ পড়ে, রোজা রাখে, ইফতার করে, সদকা দেয়, তসবিহ পড়ে, যেতাউ করবো, হর এক আমালো আল্লাহ তাআলায় 1000 মাসর নেকি থাকি বেশি দিবা, এক এক আমলর মধ্যে। কউক্কা সুবহানাল্লাহ। মোবাইল অগু লইয়া একবার যখন কইলে 83 বছর 4 মাসর 10 দিনর নেকি, একবার আল্লাহ কইলে, তে গুনা করলে কিতা কম নি? গুনা করলে ডাবুল। আমার নওজোয়ান হিরো হুন্দা অকলে হুনো, জোহরর বাদে বারোই গেলে এসে আগুন লইয়া খাল বাটো নদীত রাস্তাত ইফতারর কেমন সময় বুলে না আর 1.5 ঘন্টা বুলে, তে আর বই যাও, বই যাও, আল্লায় দিলে ই 1.5 ঘন্টা অউ চাইতে চাইতে যাইবো গিয়া। আসরর নমাজ পড়িয়া আবার বই গেলায়, ওই আইয়ো রে, যাইগি হনু, ইনু ময় মুরব্বিয়ে জারি মারবা, মসজিদর হুজুরে দেখবা, মাদ্রাসার হুজুরে, হউ নদীর পারো আনে আওরো। অউ চাইর পাঁচ মোবাইল নাই, হগে লইছে মোবাইল, বিদেশি ভাইয়ে বাপে দিছইন কামাইয়া, আর অউ লইয়া আবুগুলিনতে ইফতারর আগ পর্যন্ত কিওর, কিওর পড়া, কিওর কিতা। অউ হিগে কয়, ওই আর 12-13 মিনিট আছে বুলে, আরো একটা ছক্কা দেখিলে। ইলা করইন নি না, না? অউ খানরে ভাই, তুন রোজাটা কিতা লাগি রাখলে? তুন কিতা লাগি উফার অইলে? তুন কিতা লাগি সেহরি খাইলে? তুন কি জাত মুসলমান না মুসলেহমান? তুন কি মাথাত গন্ডগোল? না মাথা গোল না বগডুল, আল্লায়উ জানইন। অউ তুন কিতা লাগি ইনু রোজাটা রাখলে? তুন বালা করি খাস না। নেকিও অইতো নায়। দুদুল বিদম বজুজ বম হাসিলম নেস। এক মানুষ দুই নাও ফাড়া মারে অ্যাক্সিডেন্ট। আও না তো ফাড়া মারতো হাওয়া অইবো নি? আরে তুন গুনা তো, আর নেকি তো অইতো নায়। মাঝখানো হাবুডুবু খাইয়া খাংলা খাইত বাইন কুচ্ছুত অইযিবে, কাম অইতো নায়। আও আমি আমার নওজোয়ান অকলরে, বিশেষ করি মুরব্বি অকলে ইতা করতা নায়, বয়সাল মানষে ইতা করতা নায়, ফাও ধরিয়ার রে ভাই, ফাও ধরিয়ার। 11 মাস যেতা করবার করছো, আচ্ছা, ইতার লগে ই মাসখানো মোবাইলরে কইও, ও মোবাইল, তুমারে এক মাস আর আমরা আল্লারে বেজার করা যাইতো নায়। তুমি মোবাইলরে ডাইরেক্ট আমরার মুখদি শব্দ কইও, দিলরে কইও, রাইত তেরাবি পড়িয়া পয়লা দিন বই রইও, বইয়া বেশ না, থুড়া থুড়া কিরাত পড়িয়া আর পারো না, সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ পড়িয়া আল্লাহর গেছে দোয়া করিয়া কইও, "আল্লাহ, ভারতর হুজুরে বড় সুন্দর পয়েন্টে কইছইন, আমরারে তুমি তৌফিক দেও।" অউ দেখবায় তুমার ভিতরে থাকি এক মেসেজ আইবো বুলে, "অয়, তুন আল্লাহরে ডরাইয়া যখন রোজাটা রাখরে উবার অইবে, বাবারে, তুন আর গুনা করিস না, রাইতও না, দিনও না।" ও মাই, রাইতও গুনা করইন, দিনও করইন। একবার যদি সুবহানাল্লাহ কইলে অত নেকি অর। আইজকাইল কিছু মেয়ে অকলে অত করইন। ই মাদ্রাসার মেয়ে অকলে করতা নায়, জীবনেও করতা নায়, তারার ভিতরে কোরআন হাদিস আছে। যদি করইন, আমি সারার পাও ধরি কইয়ার, আল্লাহ দিলে অউ কথাখান পয়লা দিন রোজা মাসর তেরাবি পড়িয়াউ কও, "আল্লাহ, ইনশাআল্লাহ, আমরা সারা মাস মোবাইলর দ্বারা কিছু ছোট বড় গুনা করতাম নায়। যাও করমু আল্লাহ, তুমি যেলা খুশ অও অলা করমু।" কউক্কা আল্লাহুম্মা আমিন। মাতখানাইন বুঝো পড়ছে নি? আল্লাহ, আমরারে আপনার দয়া, এহসান আর মায়ার দ্বারা যখন ইমান দিছো, ইসলাম দিছো, নবীর উম্মত বানাইছো, শয়তানেরও তাবেদারি করিয়া মুদাম, নিজ দোষে বনিয়া রইছি নফসেরও গুলাম। শয়তান পিছনে খাড়া লুটিতে ইমান, তুমারও ইমদাদ বিনে ঘটিবে নি। আরে নীলগিরে, নীলগিরে তার দলো কত উম্মতরে দেনে। শয়তান পিছনে খাড়া লুটিতে ইমান, তুমারও ইমদাদ বিনে আল্লাহ ঘটিবে নিদান। আল্লাহ, ইগু শয়তান খুল্লুম খুল্লা। إنه لكم عدو مبين ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين الذي يوسوس في صدور الناس। আল্লাহ, অগু থাকি আমরারে কিলা বাঁচিতাম, আমরারে বাঁচাও। ও আল্লাহ, ও আল্লাহ, গুনার কারণে মাবুদ দূরে না রাখিও। আমরা যদি ভুলিয়া যাই, তুমি না, আমার কথা ইটা খিয়াল কররা নি? বেশিরভাগ মানষে খালি হবায় চাইন, কুন্তানু বাদে বুঝতা নায়। ইটা অলা আবেগিকর কথা যার, ইটা এশকর কথা যার, ইটা নুসরত আর মুদদর কথা যার, ইটার লগে আমিন কইয়া যদি ফিরিস্তা অকলর আমিন মিলি যায়, মিলতো না কেনে? جتنے اخلاص ہوگا، فليعمل عملا صالحا، عمل کرو مگر نیک عمل کرو۔ ہر لفظ، ہر لمحہ اللہ کے رضا مطابق، سانس پھینکو تو اللہ کے رضا مطابق، سانس کھینچو تو اللہ کے رضا مطابق، শ্বাস ফালাইতে আল্লাহর রজা মোতাবিক, শ্বাস লইতে আল্লাহর রজা মোতাবিক। আল্লায় তৌফিক দিবা, তৌফিকে খুদাবন্দি ছাড়া فليعمل عملا صالحا সম্ভব নায়, সম্ভব নায়। লেবারের না, নুয়ামিন জবর না, লামানির জবর না। আল্লাহর যদি তৌফিক শামিলে হাল, নুসরত আর মুদদ অয় না, তে আপনে আমি গায়ের জুরে আল্লাহরে পাইতাম না। এবাদতির কারণে পাইতাম নায়। এবাদতি খালি করলে তো মুরগেও এবাদত করইন, গরুয়েও করইন, আঁশেও করইন, ছাগলেও করইন, বইসেও করইন, হর প্রাণী, হর জীব জন্তুয়ে আল্লাহর নাম জিকির আজকার করইন। মগর আমরাও হায়ওয়ান, আমরাও হেমান, কিন্তু আমরা অইলাম কি হায়ওয়ানে গায়র নাতিক। এর হায়ওয়ানে নাতিক, নুতকর মাদ্দা, তমিজ ভালো মন্দর আছে। আর হায়ওয়ানে গায়র নাতিক আমরা ছাড়িয়া যা আছইন, এরার আমরা লাখান ভালো মন্দর হাছা মিছা তমিজ করার নাই। কিলা? গরু এগু ছাড়ি দেও, বইস এগু ছাড়ি দেও, ছাগল এগু ছাড়ি দেও, আপনে ছাড়িয়ালে হে তার যেছা বায় খাইবো, বুঝু অইতো নায় কার জমিন কুনখান। আর যদি আপনে রশি দি বান্ধিলা, তে হেও বুঝি লইবো, আমারে বান দেওয়া অইগেছে, আমি আমার সীমারেখার ভিতরে খাওয়া লাগবো, ঠিক না বেঠিক? আমরা তো গরু নায়, আমরা তো বইস ছাগল নায়, আমরা সারা জীবর মাঝে বাড়িয়া সম্মানী জীব, আশরাফুল মখলুকাত ইনসান, ঠিক না বেঠিক?